తల్లి కావడం అనేది ఒక కళ. తల్లిదండ్రులుగా మనం ఏం కోరుకుంటాం? మన బిడ్డ సురక్షితంగా ఆరోగ్యంగా ఉండాలనే కదా. కానీ ఒకసారి ఊహించండి, ఒక తల్లి చిన్న నిర్లక్ష్యం వల్ల తన బిడ్డను కోల్పోవాల్సి వస్తే అది నిజంగా బాధాకరం. వివరాల్లోకి వెళితే, ఇటీవల అమెరికాలో ఒక చిన్నారి ప్రాణం పోయింది. కారణం ఏంటో తెలుసా? వూఫింగ్ కాఫ్. దీన్నే కోరింత దగ్గు అంటారు. గర్భంలో ఉండగా తల్లి టీకా వేయించుకోకపోవడం వల్ల ఆమెకు పుట్టిన బేబీ ఒక బ్యాక్టీరియా బారిన పడి చివరికి ప్రాణాన్ని కోల్పోయింది. ఇది వింటే ఏ తల్లి గుండెైనా పగిలిపోతుంది. వూఫింగ్ కాఫ్ అంటే ఒక చిన్న దగ్గు కాదు. ఇది బోర్డిటెల్లా పెర్టుసిస్ అనే బ్యాక్టీరియా వల్ల వస్తుంది. మొదట్లో జలుబులా మొదలవుతుంది, తర్వాత దగ్గు, ముక్కు కారడం, కానీ కొద్ది రోజుల్లోనే అది భయంకరంగా మారుతుంది. చిన్నారులు ఊపిరి పీల్చుకోలేనంత వరకు దగ్గుతారు. దగ్గు ఆగిన తర్వాత వూఫ్ అనే పెద్ద శబ్దం వస్తుంది. ఆ క్షణం పిల్లలు ఎంత నరకం అనుభవిస్తారో ఊహించుకోండి. తల్లిదండ్రులు ఆ పక్కనే ఉన్నా ఏమీ చేయలేని పరిస్థితి. ఇది కేవలం అమెరికాలో మాత్రమే కాదు, ఫిలిప్పీన్స్లో ఈ ఏడాది వందలాది పిల్లలు వూఫింగ్ కాఫ్ వల్ల చనిపోయారు. అక్కడ టీకాలు అందుబాటులో ఉన్నా అవగాహన లేకపోవడం, టీకాలు మిస్ కావడం, ఇవే ఆ చావులకు కారణాలు. ఒక ఇంజెక్షన్ లేకపోవడం వలన ఒక బేబీ ప్రాణం పోయింది అని తలుచుకుంటే మనసు చలించక మానదు. మన దేశంలో కూడా ఈ వ్యాధి కొత్తేమీ కాదు. కానీ అదృష్టం ఏంటంటే మన దగ్గర టీకా అందుబాటులో ఉంది. పుట్టిన బిడ్డకు DTP సిరీస్లో భాగంగా ఈ టీకా ఇస్తారు. గర్భిణీ స్త్రీలు కూడా ఈ టీకా వేయించుకుంటే పుట్టబోయే బిడ్డకు రక్షణ లభిస్తుంది. అయితే మనం దీన్ని సాధారణ దగ్గే అని నిర్లక్ష్యం చేయాలా, లేక ఒక చిన్న జాగ్రత్తతో మన బిడ్డ ప్రాణాన్ని కాపాడుకోవాలా? డియర్ పేరెంట్స్, ఒక్కసారి ఆలోచించండి. మీ చిన్నారి దగ్గు, జ్వరం ఎక్కువ రోజులు తగ్గకపోతే దాన్ని తేలిగ్గా తీసుకోకండి. వెంటనే డాక్టర్ను సంప్రదించండి. టీకాలు మిస్ కాకుండా సమయానికి వేయించండి. ఎందుకంటే ఒక చిన్న ఇంజెక్షన్, ఒక చిన్న జాగ్రత్త మీ బిడ్డ భవిష్యత్తును కాపాడుతుంది.